สำหรับอันผู้เห็นภัยในวัฏสงสาร ผู้เห็นภัยในสารพัดภัยในการเกิด ผู้เห็นความจริงของทุกข์ ผู้เห็นความจริงหลายๆ อย่างแล้ว ต้องการที่สิบวช ก็เตรียมตัวมาบวชโลด เคลียร์ปัญหาทางบ้าน แล้วก็เดินทางมาโลด บ่อึดเจ้าภาพบวชให้ดอกอยู่นี่เนาะ สำหรับผู้ต้องการอยากบวช ก็มาแต่โตโลด บวชที่นี่ก็บ่มีพิธีอิหยังดอก ขอให้ท่องคำขานนาค หรือคำขออุปสมบทได้แล้วก็หามื้อให้ ก็ไปบวชเท่านั้นนะ แต่ว่าบวชอยู่ในนี่มีจุดหมายเดียวเด้อ มีจุดหมายเดียวคือบ่กลับมาเกิดเท่านั้น เฉพาะเพื่อพระนิพพานอย่างเดียวเท่านั้น นั่นแหละ งานใดๆ งานศพจั่งซี้ เฮาก็บ่รับ เพราะว่าหยัง มันผิดพระวินัย มันผิดพระธรรม เฮาก็บ่รับ กินเหล้า เล่นการพนัน สวดเอาซองซี้ เฮาก็บ่ได้สนใจเรื่องซองเด้เนาะ นั่นแหละ หลายๆ อย่างที่มันบ่ตรงตามคำสอนพระเจ้า เฮาบ่เฮ็ดนำ เฮาบ่ได้มาเฮ็ดนำคน เฮาเฮ็ดนำพระพุทธเจ้า เข้าใจบ่ล่ะ สิศรัทธาหรือบ่ศรัทธา นั่นก็บ่แม่นความเกี่ยวข้องกับเฮาอีก เฮาศรัทธาในธรรมะ ศรัทธาในความจริง เฮาเชื่อในคำสอนพุทธเจ้า เฮาเชื่อว่าเกิดแล้วก็ต้องแก่ ต้องเจ็บ แล้วก็ต้องตาย เฮาเชื่อว่าอยากได้หยังเฮ็ดเอา สัตว์โลกเป็นไปตามกรรมนั่นแหละ กระทำสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นสืบไป เฮาเชื่อตัวนี้ แล้วเฮาต้องการหนีออกจากโลกแห่งความคิด เฮาต้องการหนีออกจากความเวียนว่ายตายเกิด อันอาศัยความคิด ความหลงใหล ความบ่รู้ นะ เฮาจึงบอกว่าทำตามคำสอนพุทธเจ้า บ่ได้สนใจเรื่องยศถาบรรดาศักดิ์ บ่ได้สนใจเรื่องลาภสักการะ บ่ได้สนใจเรื่องไผสิศรัทธาบ่ศรัทธาก็ซ่าง มันบ่มีผู้ใดนำไผออกจากทุกข์ของเฮาได้ ตัวเฮาเองต้องกระทำโดยตัวเฮาเองจึงจะออกได้ ขึ้นชื่อว่าเกิด เกิดเป็นหยังก็ตาม เกิดแล้วก็แก่ เจ็บ ป่วย พลัดพรากจากสิ่งที่รัก หรือสิ่งที่รักพลัดพราก สิ่งที่เฮาฮักเคารพนับถือมากที่สุดก็คือพ่อกับแม่ ปู่ย่าตายาย ครูอาจารย์ ลุงป้าอาอาว เพิ่นก็ตายจากเฮา หรือเฮาก็ต้องตายจากเพิ่นคือกัน นั่นแหละ นี่สิ่งที่รัก นั่นแหละ เฮ็ดจั่งใดก็ซ่าง ตายคือเก่า รวยก็รวยไปเถอะ รวยไปตายนั่นแหละ สะออนหยังเนาะ ทุกข์ก็ทุกข์ไปตายนั่นแหละ จนจนไปตายนั่นแหละ คนรวย สิมีทองเป็นเท่าใดตันก็ตาม มีเงินเท่าใดแสนล้านล้านก็ตาม ถ้าบ่มีวันพอ ถ้าบ่ฮู้จักพอ ก็ล้วนแล้วแต่เป็นทุกข์ ทุกข์กว่าคนจนๆ ทุกข์กว่าคนที่บ่มีหยังซะด้วยซ้ำไปนะ แล้วก็คนที่ว่ารวย แต่ว่าไม่เคยช่วยใครเลย บ่เคยช่วยไผ โดยคำว่าช่วยนี่หมายถึงบ่หวังสิ่งใดเป็นเครื่องตอบแทนนำเด้ บ่แม่นช่วยเพื่อหวังประโยชน์ในภายภาคหน้าเด้ กลับเป็นคนที่เกิดมาบ่มีประโยชน์หยังเลย ไม่ต่างจากสัตว์ บ่ต่างจากไก่ บ่ต่างจากกบ จากเขียด จากเป็ด จากหมูหมา บ่ต่างจากสิ่งเหล่านั้นเลย อันเดียวกัน หาอยู่หากินแต่เจ้าของ พอบังคับข่มเหงได้ ข่มเอา โกงเอา นะ ใช้กลเล่ห์เพทุบาย นะ ให้คนอยู่ใต้อำนาจ นั่นแหละ ให้มึงรวยที่สุดในเมืองคนโลด มึงจะยากจนและทุกข์ทนในเมืองผี แน่นอนอยู่แล้ว ไผสิเชื่อบ่เชื่อก็ซ่าง แต่ว่าบ่เชื่อ มึงก็แก่เจ็บตายคือเก่าแล้ววะ บ่เชื่อก็ซ่าง มึงต้องตายเนาะ บ่มีเหลือก็แล้วกันนา นะ เพียงแต่ว่าเฮามาศึกษาเรื่องจิต เฮามาศึกษาเรื่องวิญญาณ เฮามาศึกษาเรื่องทุกข์คือหยัง เฮามาศึกษาเรื่องสาเหตุทุกข์ สาเหตุเกิดคือหยัง นี่ต่างหาก คำว่าคนที่ลำบากยากจน แม้นทรัพย์สมบัติไม่มีจะกิน แต่ถ้าเขาฮู้จักพอ เขาก็บ่ได้ทุกข์เด้ ฮู้จักคำว่าทุกข์บ่ ทุกข์ภาษาโลกนี่เข้าใจว่าบ่มีทรัพย์สินเงินทอง บ่มีเรือกสวนไร่นาหลาย บ่แม่นคนรวยเขา บ่แม่นแบบนั้นเด้ ทุกข์ในภาษาของพระพุทธเจ้าเฮานี่ ทุกข์ใจ ทุกข์เพราะว่าไม่มีความพอ พอบ่เป็น จิตใจดิ้นรนขวนขวายอยู่ตลอดนะ ทุกข์เพราะว่าบ่ได้ดังใจ ทุกข์เพราะว่าแพ้ผู้นั้น ทุกข์เพราะว่าแพ้เชิงการเมือง ทุกข์เพราะว่าแข่งกีฬาบ่ชนะ ทุกข์เพราะว่าเฮ็ดธุรกิจขาดทุน ทุกข์เพราะว่าซื้อนาเขา เขาบ่ให้ ทุกข์เพราะว่าบ่มีรถคือเขา ทุกข์เพราะว่า ทุกข์เพราะว่า เนี่ย คำว่าทุกข์นี่ นี่ต่างหาก บ่ได้แปลว่าจน รวยปานใดก็ซ่าง แต่บ่ฮู้จักพอดอก หาความสุขบ่ได้ดอก พวกเฮาอาจจะเห็นภายนอกของเขา ขี่รถคันละเท่าใดล้าน กินกาแฟถ้วยละเท่าใดร้อย อยู่บ้านหลังละพันล้าน มีกิจการงานอันหรูหราเนาะ แต่เฮาบ่ฮู้เนื้อในของเขาเด้ว่าเขาทุกข์ขนาดใด แต่อันนี้ฮู้ว่ามันทุกข์ขนาดใด ทุกข์ตั๊ว ย้านแต่ขาดกำไรเนาะ ย้านแต่ขาดทุน ย้านบ่ได้กำไร ย้านบริษัทนั่นบริษัทนี่มาชิงตัดหน้าในธุรกิจต่างๆ นานาสารพัด ย้านคนบ่เคารพนับถือ ย้านคนบ่ย้อง นั่นน่ะ มันทุกข์นำอันนี้แหละ จักว่าล่ะ นะ ส่วนคนที่ว่า ถ้าฮู้จักวันพอ ถ้าเข้าใจชีวิต เรื่องเกิดมาหากินเพียงแค่ซ้ำตายนี่แหละ มันก็สิฮู้จักพอ มันสิฮู้จักข่มใจ แล้วมันฮู้จักวิธีวาง พวกนั้นวางบ่เป็นเด้ บ่ยอม ต้องฆ่ากันเนาะ แย่งชิงธุรกิจกัน ฆ่ากัน มีปืน มีคนจ้างคนอื่นมาปกป้องเจ้าของอีกเนาะ นั่นแหละ เข้าใจคำว่าเกิดมาเป็นหยังกะซ่าง ต้องแก่บ่ ต้องเจ็บป่วยบ่ ห้ามได้บ่ ห้ามบ่ได้อีก ต้องร้อน ห้ามได้บ่ ร้อน ต้องหนาวก็ห้ามบ่ได้อีก ต้องหิว ปวดหัว ปวดแข้ว สุดท้ายก็ต้องตายนี่แหม บ่มีอิหยังสิมาป้องกันสิ่งเหล่านี้ได้เด้ นั่นแหละ จุดเดียวที่เฮาสิพ้นออกเลยคือ วางตัณหา คือบ่อยาก เพราะว่าเห็นโทษของความอยาก เห็นโทษของการเกิดนะ เฮาสิเว้าเรื่องสมัยโบราณ พระมหากัปปินะกับพระนางอโนชา ก็เป็นพระเจ้าแผ่นดินอีกประเทศหนึ่งพุ้นเด้ล่ะ ตอนที่เป็นพระราชาอยู่นั่น มีบริวารหุ้มอยู่ว่าซั่น เป็นหมื่นๆ แต่ละมื้อ นอนไสก็บ่ดี นอนไสก็บ่คัก บ่หลับ นั่นแหล้ว ย้านเขามาชิงบ้านเมือง ย้านเขามาเอาที่ดินหม่องหั้นหม่องนี้ นั่น บ่ได้ นั่นแหละ พอแต่ได้ยินว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว ที่เขาเจ้าสั่งสมบุญกุศลเอาไว้แล้ว มันต่อของเก่ามันบึ้มขึ้นเลย รีบออกไป ได้ฟังธรรมพระพุทธเจ้าแค่บทในกัณฑ์เดียว ก็บรรลุอรหันต์ นั่นแหละ เพิ่นจั่งมาอุทานออกปาก สุขิงหนอ สุขิงหนอ นิพพานังปรมังสุขัง นิพพานังปรมังสุขัง นะ นั่นแหละ พวกสาวกอื่นๆ ที่บ่ทันได้รู้ความหมายก็ไปฟ้องพุทธเจ้า พุทธเจ้าก็เอิ้นมา ได้เว้าจั่งซั้นอีหลีบ่ เว้าจั่งซั้นจริงๆ พระเจ้าข้านะ ได้พูดจริงๆ สุขอื่นนอกจากความสงบไม่มี นิพพานังปรมังสุขัง ความสงบ ความสันติ การเข้าสู่สันติบทนี่ มีสุขยิ่งหนอ สุขยิ่งหนอนะ มันเลยคำว่าสุขแบบโลกๆ เด้ โลกๆ คือว่ากูได้รถหลาย ได้รถถืกใจ มีรถหลายคัน มีอำนาจ มีอิทธิพล มีนั่น นี่ครับ ความสุขของทั้งโลกก็คือความทุกข์ที่ทับถมนั่นเอง แต่ว่าความสุขโดยทางธรรมคือ สุขปราศจากความไม่มีอะไรเลย เรียกว่านี่ บ่มีหยังเลย บ่มีหยังให้ห่วง บ่มีบ้านให้ห่วง บ่มีเมียให้ห่วง บ่มีลูกหลานเหลนหล่อนให้ห่วง บ่มีทรัพย์สมบัติให้ห่วงจักอันจักอย่าง เมื่อจิตใจนี่บ่เกาะเกี่ยวกับสิ่งใด มีแต่ความว่างอย่างเดียว มันเลยเป็นนิพพานังปรมังสุขัง เรียกว่าล่ะ สุขหยังสิสู้ความสงบได้ บ่แม่นสงบแบบว่าบ่ได้ยินเสียงหยังเด้ สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น มันเบิดความอยาก มันเลยสงบ สงบปราศจากกองการกิเลสตัณหา เป็นผู้ไม่มีกิเลสเพียงดังเนิน บ่มีเลย เรียบเบิดเสมอกัน นั่นแหละ มีจุดเดียวเท่านั้นที่เฮ็ดให้บ่ทุกข์ ต้องพระนิพพานเท่านั้น นอกนั้นทุกข์เบิด จึงบอกว่าบ่เงิดเป็นเด้อ บ่สะออนเป็น เห็นบ่ ไผสิมีความรู้ด็อกเตอร์ด็อกมหาทั้งใดก็ตาม แค่นั้นแหละ พอได้ตั๋วหาอยู่หากินซื่อๆดอกเนาะ หมอก็เป็นแค่อาชีพหาอยู่หากินนั่นแหละ ไถนาก็อาชีพหาอยู่หากินนั่นไปแค่นั้นแหละ อิหยังก็ดี เพราะซั่นสิว่าเกิดมาหากินซ้ำตาย พวกเจ้าสิไปทุกข์ไปกังวลหยังกับมัน กินก็แค่อิ่มท่อกัน มันก็เซาดอกเนาะ มันบ่ได้กินที่สองรถดำดอกนา พวกมันรวยๆ มันก็ไปกินทองคำทีละสองรถดำดอก มันก็กินข้าวแปดเก้าคำท่อกันนี่แหละ มันก็อิ่มดอก ป่วยคือเก่าเด้ บ่เหลือว่าคนรวยบ่ป่วยเนาะ คนจนก็ป่วย คนรวยก็ป่วย จั่งซั่นแล้ว มองให้มันเห็นโทษ แต่ละคนเด้อ ชีวิตของพวกเจ้าที่ผ่านมา ล้วนแล้วแต่แสวงหาความร่ำความรวย ความอยากมียศถาบรรดาศักดิ์ แล้วก็คำว่ามั่นคง อยากได้อาชีพที่มั่นคง การงานที่มั่นคง รายได้ที่มั่นคง ที่อยู่อาศัยที่มั่นคง ลูกหลานก็ต้องเหมือนกัน อยากให้ลูกเต้าเหล่าหลานมีอาชีพที่มั่นคง เป็นหลักประกันชีวิต ว่า บ่มีหยังมั่นคงดอก มีแต่อนิจจัง คือบ่จีรังยั่งยืนจักอันจักอย่างดอก นั่นแหละ ว่าพวกเฮาหันเข้ามาเบิ่งเจ้าของ แต่เก่าก่อนเฮาบ่ได้รู้พระสัทธรรม บ่รู้ความจริงของชีวิตเจ้าของเอง เลยเอิ้นว่าพระสัทธรรม มีหยังพอแย่งกันแย่งเด้ พี่น้องแย่งไฮ่แย่งนากัน แย่งมูลมรดกพ่อแม่ มันเริ่มเป็นมาตั้งแต่เป็นเด็กน้อยพุ้นเด้เนาะ มีลูกจักห้าคน อีกหนึ่งมักขี้ฟ้อง ขี้ฟ้องพ่อแม่ พ่อแม่ก็ด่าดีๆ ทั้งๆที่บ่รู้หยังก็เลยเนาะ จั่งซี้ก็มีเด้ แต่ว่าตอนแรกกัน ตอนบ่ทันมีผัวมีเมียอยู่นำเขา ฮักกันอยู่ แต่ว่าก็ซิงกันในครอบครัวเด้ ซิงแย่งความรักจากพ่อแม่ หรือซิงแย่งความรักจากผู้เป็นอ้าย ผู้มีกำลังกว่า นี่เห็นบ่ มันเริ่มมาแต่ต้นแรกแล้วนี่ แต่ว่านี่ถ้าเกิดว่าได้แต่งการแต่งงาน หนีไปอยู่ครอบครัวไปคน กลายเป็นศัตรูกัน เนาะ เป็นคนละคนเด้บาดนี้ แย่งมูลมรดกกัน เว้ากะแนะกะแหนกัน เซาะแซะกันไปเรื่อยเด้บาดนี้ เอื้อยน้องบางคนก็ฆ่ากันเด้ เนาะ แย่งที่ดินที่ดอนกันนี่แหละ แย่งเฮือน แย่งงัว แย่งควาย บ้านนอกเฮา แย่งมูลมรดก จั่งซั้นแหล้ว บัดพ่อแม่ตายก็ว่า อีใดอยู่นำก็อีนั่นเด้รับผิดชอบ มึงได้มูลหลาย มึงทำบุญหาเด้ มึงแจกข้าวหาเด้อ ว่าเด้ เนาะ สารพัดนะ นั่นแหละ ให้ทุกคนมองหันเข้ามาถึงความจริงในชีวิตเจ้าของ ตั้งแต่เกิดมานี่ ตั้งแต่เกิดมานี่ เฮาเคยเฮ็ดประโยชน์อิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนมีอยู่บ่ ขึ้นชื่อว่าจาคะ แปลว่าเสียสละความสุขส่วนตัวจากสิ่งที่มีอยู่เพื่อให้บุคคลผู้อื่น เรียกว่าทาน บัดนี้ สละความยึดมั่นถือมั่นเรียกว่าจาคะ ให้ไปแล้วเรียกว่าทาน แต่ว่าเฮายังหวังผลในทาน แต่ส่วนมากอยู่ในนี่แม่นเบิดนี่ล้านเปอร์เซ็นต์เนาะ แม่นพวกมาบวชนี่ก็คือกัน ใส่เงินซองละ 10 บาท 20 บาท อธิษฐานขอเอาตะพึดตะพือ เพราะว่าหยัง มันอยากรวย นั่นแหละ นี่คือบ่เข้าใจความจริง และบ่เข้าใจเชิงลึกเข้าไปอีก การอธิษฐานขอ การขอสิ่งนั้นสิ่งนี้ เฮ็ดให้เฮาบ่เห็นว่าจิตคิดนึกปรุงแต่งในความอยากได้และอยากเป็น ก่อเกิดภพชาติ นะจ๊ะ ว่านี่คือเชิงลึกเข้าไป เรื่องของจิต แต่โดยความเคยชิน ว่าถ้าเฮ็ดอิหยังเข้าขอโลด บางทีบ่ทาน บ่ทาน บ่หยังเด้ เขาไปไหว้พระเอาซื่อๆ ขอเลยเนาะ ดอกไม้ก็ดอกไม้เพิ่นมีอยู่หั่น ธูปเทียน ธูป ไฟแช็กเพิ่นก็อยู่ในหั่น จูดเอาแล้วก็ขอตะพึดตะพือ ควันไงกึ๊บ นี่ก็ในตอนที่ขอนี่แหม ให้เบิ่งเชิงลึก เชิงจิต เชิงเกิด เชิงภพ รู้จักบ่นี่ ตอนที่เฮาขอ เฮาสิคิดมีภาพจินตนาการอยากได้นั่นอยากเป็นนี่เด้ ภาพจินตนาการ จิต แปลว่าผู้รู้นี่แหละ จิต เป็นสัญญา เป็นทุกอย่างอยู่ในนี่ คิดนึกนี่เป็นมโน นึกภาพ นึกภาพ ปรุงแต่งไป อยากได้หยัง อยากได้รถ อยากได้บ้าน อยากได้นั่น อยากเป็นนี่ มีภาพเกิดขึ้นในจินตนาการตัวเอง จิต มโน วิญญาณ หมายถึงความรู้สึก มันพอใจหยัง พอใจที่สิแบบนั้นได้นั้น เป็นนั้น นี่นะเกิด ภพเกิด เกิดตอนที่เฮาบ่ทันตายนี่เด้ บ่แม่นตายแล้วจั่งไปเกิดว่าภพนั้นภพนี้เด้ เข้าใจบ่ล่ะ อารมณ์ความรู้สึกน่ะคือตัวภพเด้อ เคยโมโหบ่ พวกเจ้าเคยสูนให้ไก่บ่ ไก่มันขึ้นเทิงเฮือน มันมาขี้ใส่อันนั้นอันนี้ เนาะ บางทีมันก็ไปเขี่ยกระด้งบักพริกขวมลง สูนทั้งจ่มทั้งด่าทั้งค้อนไล่ฟาดมัน นั่นล่ะภพเกิด ตอนที่พวกเฮากำลังโมโหอยู่ จักว่านั้น ส่วนเฮาไปตายตอนนั้นปุ๊บ ตกนรกเลยเด้นั่น ร่างกายบ่รู้เรื่องเด้อ ร่างกายเป็นของสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา เสื่อมสลายแตกดับเป็นธรรมดาซื่อๆ เด้ แต่ว่าตัวพาไปเกิดไปตายคือตัวจิตเจ้าของ ตัวความคิดนึกอารมณ์ความรู้สึกนี่ ตัวนี้เด้อ นั่นแหละ พวกใดพอวาดภาพ มดแดงกัดซื่อๆ มันก็สูนขึ้นหยังอยู่เด้เนาะ แม่นบ่ มดแดงกัดก็สูนขึ้นว่าซั่น แล้วมันไปเจาะปิ้งกบเพิ่นติ บางทีมันก็ขึ้นกองข้าวเนาะ ขึ้นกองข้าวเต็มอยู่ หิวข้าวมาคักๆ ทั้งสูนคัก มดแดงเจาะกองข้าวเต็มอยู่ เคาะปัวปัวตีนถูอยู่ว่าซั่น อยู่หั่นแหล้ว มันทั้งกัดพร้อมทั้งสูนกว่าเก่าอีก คูณสอง นั่นล่ะ หมาเห่า ตื่นหมา สูนหมา โมโหให้หมา แม่นบ่ สารพัดเด้ อันเฮ็ดให้เฮามีอารมณ์เกิด อารมณ์เป็นตัวภพ ฟังไว้ดีๆ อารมณ์ความรู้สึกที่พอใจและบ่พอใจนั่นแหละคือภพ มันสร้างไว้ตอนเฮามีชีวิตอยู่นี่เด้ แต่พอดีใจขาดตอนนั้นปุ๊บ ไปตามความโกรธ โกรธตกนรก ถ้าอยากได้อีหยังจักอันจักอย่างนั่น โลภนะ โลภเนี่ย อารมณ์โลภนี่คืออยากได้ ปรุงแต่งนึกคิดจินตนาการ กูสิปรับหน้าไปจั่งซั้น ถ้ากูได้รถมาแล้วกูสิแต่งไปจั่งซี้ ได้ทองมากูสิใส่แบบนี้นี่นะ หรือคิดนับเงินเจ้าของอยู่ในใจเจ้าของ ระวังดีๆ พวกนี้ เงินกูเสื่องไว้หั่น อยู่ในธนาคารเท่านี้ อันนี้เท่านี้ บวกกันแล้วเท่านั้นเท่านี้ อึมใจ ปลื้มใจ ตายตอนนั้นไปเป็นเปรตก็จะว่าล่ะ เดี๋ยวมันธรรมดาล่ะ แล้วพวกคิดนำไฮ่นำนาดูๆ ระวังนั่นล่ะ สัตว์เดรัจฉาน พวกเจ้าเคยห่วงนาบ่ ครกอันเดียวเสื่องไว้หั่นก็ย้านแต่เขาลัก นั่นแหละ สัตว์เดรัจฉานเป็นแบบนั้น อย่าลืมเด้อ คนเฮาสิต่างจากสัตว์ เพราะว่ามีคุณธรรม คุณะแปลว่าคุณ คุณนี่ต้องสร้างประโยชน์ต่อผู้อื่นเท่านั้น คุณะ ธรรมแปลว่าความจริง สร้างประโยชน์ให้กับบุคคลผู้อื่น สัตว์อื่น ตามความเป็นจริง ไม่ใช่พูดเอา แล้วก็คำว่าจริงนี่ก็ต้องมีคำว่า ไม่หวังสิ่งใดตอบแทนพร้อม นี่จึงเรียกว่าคุณธรรม เมื่อคุณธรรมตัวนี้มีแล้วบัดนี้ ก็สิมีศีลพร้อมบัดนี้ เลยเป็นศีลธรรมเลยบัดนี้ คุณธรรมก็แบบนี้ คือการทำประโยชน์ให้บุคคลผู้อื่น ทั้งคนและสัตว์ โดยไม่หวังสิ่งใดตอบแทน เรียกว่าคุณธรรม ศีลธรรมก็คือ การไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตามความเป็นจริง จากใจเฮา สัจจะคือความจริง นี่เอิ้นว่าศีลธรรม คุณธรรม ศีลธรรม ตั้งแต่เกิดมาเคยคิดจังซี่บ่เดี๋ยวนี้ เนาะ โอ้ย มันบ่แม่นติ ถ้าสิเว้าแต่เกิด ตั้งแต่เอื้อยน้องกันแท้ๆ บ่ทันได้มีผัวมีเมีย บ่ทันแยกครอบครัว ไปต่อยเขาปั๊บ อีแม่ อันเฮ็ดข่อยโลด ทั้งพ่อทั้งแม่ มึงเฮ็ดน้องเฮ็ดหยังเดี๋ยวนี้ ว่าเด้ ดีใจเด้บัดนี้ แกล้งเขาได้เนาะ เขาเดียวกับจิกใส่เขาอีก เขาก็ศูนย์ ฟาดอีก ก็มาฟ้อง บัดนี้ไปโป๊ะใส่หัวน้อง พ่อกับแม่คัน มึงตีน้องก็ตีซ้ำ นี่แหละ เริ่มรู้จักบัดนี้ เริ่มอาฆาตกันมา เริ่มเล็กน้อย เล็กน้อย บัดนี้ใหญ่ขึ้นมา มีผัวมีเมีย ครอบครัวไผครอบครัวมัน บัดนี้เอาจริงเด้บัดนี้ นี่มันฝังไว้แต่น้อยๆ โดยบ่ทันได้รู้ตัวเนาะ มันเป็นจังซั่นแต่เก่าตัวนี้ มันมักเอาเปรียบตัว มันฟักฟ้องเลย มันนั่นนี่ไปเด้ ถืกอยู่ในนี่ ถืกเบิด ถืกเบิด มันเป็นซั่นแหละ มักเอาเปรียบตัว มีหยังมันฟ้องเอา ขอเอา ว่าเด้ เนาะ นั่นแหละ แต่ว่าพวกเฮานั่นเป็นบ่ แต่ข้อยเดาให้ได้เลยว่าเป็นเบิด ต้องมีจังหวะใดจังหวะหนึ่งล่ะเป็น บ่แม่นเป็นตลอดก็ต้องเป็น แต่น้อยมาจนเฒ่าเดี๋ยวนี้ พวกเจ้าบ่เบื่อหน่ายบ่เนาะ สิ่งที่เฮาหลีกเลี่ยงบ่ได้ เจ็บไข้ได้ป่วย และตาย แล้วพวกเจ้าสิไปลี้อยู่ไสเอา ไปหาวิธีใดมาป้องกันเอา บ่มีเด้อ จึงว่า ย้อนเข้ามาว่า สัตว์ทั้งหลายนี่เกิดแบบใด เกิดจากความคิดเท่านี้แหละ ความคิดอยากได้นั่น อยากเป็นนี่ มันก็คิดนึกปรุงแต่ง แล้วมันก็แสวงหา แต่ว่าในการแสวงหา มันต้องมีการกระทบกระทั่ง ก็เกิดอารมณ์ความรู้สึก ถ้าได้ก็พอใจ ถ้าบ่ได้ก็บ่พอใจ นี่ภพเกิดปุ๊บปั๊บปุ๊บปั๊บอยู่ตลอด ในความคิดเรื่องหนึ่งๆ พวกเจ้าว่าภพเกิดเท่าใดเด้อ พวกเจ้าไปตายอารมณ์ค้าง นี่อารมณ์ค้าง ในจุดใดจุดหนึ่ง พวกเจ้าก็ไปเกิดใหม่เลย ชาติเกิดขึ้นทันที ชาตะนี่แปลว่าเกิด บ่แม่นชาติประเทศชาติเด้ ชาติในความหมายพระพุทธเจ้า นั่นแหละ ความรู้สึกของพวกเฮาเองเป็นตัวภพ ถ้าเว้าภาษาบาลีพวกเจ้าบ่เข้าใจ จักบ่ล่ะ อาจจะเว้าให้ปนให้แหน่อยู่จักหน่อยอยู่ดอก ตัณหาแปลว่าความอยาก อุปาทานแปลว่าความยึด นี่ ในตัวอุปาทานนั่น จะมีความรู้สึกในความพอใจบ่พอใจ นี่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวาทุปาทาน ถ้ามันมีความยึดแล้วอารมณ์มันก็เกิด นี่ อารมณ์ความรู้สึกนั่นแหละเอิ้นว่าภพ ภพสร้างไว้แล้วนี่ สร้างไว้ในความรู้สึกเฮาตอนนี้ ถือว่าเฮาใจขาดตายปุ๊บ ชาติหมายถึงเกิดบัดนี้ ที่บอกว่าคนเฮานั่น สัตว์ทั้งหลาย ตายปั๊บมันไปเกิดตามจิตที่ไปตั้งไว้เลย ความคิดนั่นแหละ มัน คือว่าตอนนี้ทุกคนมีบ้าน แต่คิดถึงบ้าน เฮาตายตอนนี้มันสิไปบ้านก่อน อยากว่า มันมีจุดหมายจวดไป แต่ว่าในระหว่างท่ามกลางการเดินทางเนี่ย อารมณ์ความรู้สึกตัวใด มันสิพัดลงทันทีเลย คนตาย เปรียบเทียบ เอา เวลาเฮาโมโหให้คนผู้ใดผู้หนึ่งสูน คิดจะฆ่ามัน นั่นแหละจิตมีที่ตั้ง หมายถึงที่เราคิดถึง กำลังนึก กำลังปรุง กำลังแต่งอยู่นั่น จักบ่นี่ อารมณ์มันก็เกิดพร้อมๆ แม่นบ่ นี่ จะเคยสูนบ่เดี๋ยวนี้ จักหน่อยข้อยสิสูนใส่พวกเจ้าเด้ เคยโมโหบ่ พวกเจ้าต้องคิดนึกปรุงแต่งซะก่อน จั่งโมโห แม่นบ่ จั่งซั้นแล้ว ถ้าพวกเจ้าตายตอนนั้น นั่นแหละมันไปนรก จั่งซั้นแหล้ว นี่แหละเขาว่าภพก็คือตัวอารมณ์ความรู้สึก ผู้ใดก็มีคือกันตัว เอาตัวมันง่ายๆ มันเห็นง่าย เพราะว่าทุกคนเกิดมานี่ ความโกรธนี่ 100 ล้านเปอร์เซ็นต์ ดีใจเพราะว่าได้ทรัพย์สมบัติ หรือดีใจเพราะว่าได้ตามอารมณ์นี่ เอิ้นโลภเอิ้นหลงนี่ ก็ 100 ล้านเปอร์เซ็นต์คือกัน แต่ทำบุญด้วยความบริสุทธิ์ การให้ทานด้วยความบริสุทธิ์ โดยบ่หวังสิ่งใดตอบแทน บ่มี 100 ล้านเปอร์เซ็นต์ มีแต่ขอ 100 ล้านเปอร์เซ็นต์ เนาะ ดีบ่ดีว่าทำซ้ำคือว่านั่นแหละ เห็นศาลเจ้าปู่ตาขอล่ะ อุ้ย จักเขาสิเอาไสมาให้ ตั้งแต่เบิ่งศาลเจ้าปู่ตาก็เฮือนหลังน้อยๆ หนึ่ง มันจะเอาหยังมาให้พวกเจ้า แม่นบ่ล่ะ หาอันกระโปซ้ำใส่แก่ไปในหั่น ทุกอย่างมันจะเอาหยังมาให้เฮาเนาะ จริงๆ มันบ่มี คนแต่งขึ้นซื่อๆ แต่งขึ้นตามความเชื่อซื่อๆ อันพวกกระจ้ำพาเฮ็ดน่ะ จักเห็นจักเทื่อบ่ผู้ผีนั่นเนาะ บอกได้เลย เห็นจักเทื่อบ่บุ มันทำท่าว่าไปเฮ็ดไปนั่นแหละ นั่นแหละ คนบ่ต่างจากสัตว์ดอกเด้อ ถ้าบ่มีคุณธรรม หมายถึงการให้ทาน รักษาศีล และศีลธรรม ช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทน บ่ต่างกันเด้ บ่ต่างกันเลย หาอยู่หากินเจ้าของรังแกข่มเหงเอา ไก่เวลามันพาไปหากิน มันเห็นกัน ตีกัน แย่งกันเนาะ ตีกันแย่งหม่องหากินกันนั่นแหละ แย่งอาหาร เคลียร์กัน ตัวใดกำลังอ่อนก็แพ้กันหนี ตัวชนะก็ไล่เอาหนีเสลิดเถิดเทิง ลูกเต้าเจี๊ยบจ๊าบเจี๊ยบจ๊าบ แล้วก็หมูบลี้ไปซะก่อนเด้ เนี่ย มันแต่ละตนบ่ พวกเฮาก็คือกัน คนก็คือกันเด้ ถ้าบ่สู้เขาก็กลับมาหาลูก ถือว่าคนมีลูก เหลือตัวลูก เหลือตัวลูกเด้ แล้วก็เก็บความแค้นไว้กับคนที่มารังแกเฮาเนาะ บางทีสู้เขาบ่ได้ หรือบางทีก็คิดว่าสิสู้ได้อยู่ เฉพาะกูผู้เดียว แต่ว่ามีลูกให้ห่วง เลยยอมก็มีเด้ เนาะ นั่นแหละ และเอิ้นว่า สารพัดภัยในการเกิด นั่นแหล้ว ได้อดเอา เพราะว่ามีลูกมีหลาน ได้อดเอา ได้ยอม เพื่อว่ามันผ่านพ้น ให้มันผ่าน ให้มันพ้นหม่องหั่นไปซะก่อนเนาะ จั่งซี้ก็มีเด้ นั่นแหละ หลายๆ อย่าง นี่คือให้เห็นความทุกข์ ทุกข์ที่เฮาได้อด ทุกข์ที่เฮาได้ยอม ทุกข์ที่เฮาบางทีก็สู้ได้ แต่ว่าได้ยอมเพราะว่ามีผู้อยู่เบื้องหลัง นี่นะ หลายอย่าง แนวว่าบางอย่างก็บ่มี เขาอยู่เขากิน พอลักเอาก็ลักได้ เนี่ย ไปหาอยู่หากินบ่ได้ พอลักก็ลักเอา เอานี่ละเล็กๆ น้อยๆ ไป พอสิหยังดอก มันพอได้กินนั่นแหละ ก็มี ให้สลดใจแต่ละคนเด้อ พอลอยเอานั่นเอานี่มาเป็นของเจ้าของเอง พอได้มาต่อทุนอยู่บ้าน หรือพอได้เป็นอุปกรณ์การเฮ็ดนั่นเฮ็ดนี่ ในเฮือนเจ้าของก็ลอยเอาได้ หมากจกเสียมแหน่ มีดแหน่ กูบ่มี ก็ลอยเอาก็มี แล้วก็ย้านคือเก่า ลักของเขามาแล้วก็ย้านเด้ ก็มีความละอายอยู่ในหั่นอยู่ดอก แต่ว่าเฮ็ดจั่งใดมันบ่มี มันเลยบังคับ นั่นแหละ ความบ่มีบังคับ นี่ให้ทุกคนหันเข้ามาเบิ่งสารพัดภัยในการเกิดกับกรรมที่ตัวเองเฮ็ดไว้ กรรมแปลว่าการกระทำของเฮาเอง อันเกิดจากจิตเจตนา มันฝังไว้ในความคิดความรู้สึก มันก็เลยเป็นสัญญาอารมณ์คือเก่านั่นแหละ สมมุติว่าเฮาอยู่บ้านเดียวกันนะ เฮือนอยู่คนละส้นบ้าน นาก็ไกลกันอยู่ แต่ว่าไปเห็นเสียมดีแท้ ลักเอา เอามาไว้เฮือนเจ้าของ ใช้ไปนำ ระวังไปนำ ย้านเขามาเห็นเนาะ แนวนี้ก็มีเด้ นั่นแหล้ว โห เขาบ่สลดใจบ่เนาะ ลักเอา บัดนี้ นานไปเป็นเดือนก็ซ่าง นานไป มันสิลืมเรื่องลัก แต่ว่า 2 เดือน 3 เดือน ไปเห็นกันอีก ไปเห็นอยู่หม่องอื่นก็ตาม ความคิดที่เจ้าของเคยลักของเขาไว้ ปั๊บขึ้นมาเลยเด้ เห็นปะ นั่นแหละ มันเป็นบันทึกไว้แล้ว นั่นแหละ สัญญาเป็นแบบนั้น หลายอันหลายอย่าง เรียกว่าให้เห็นโทษต่างๆ ในความอยากได้อยากดีอยากมีอยากเป็น ฉะนั้นวิธีที่ออกจากสิ่งเหล่านี้ จากความอยาก ก็ให้เห็นโทษนั่นแหละ เห็นโทษของความอยากเจ้าของเอง เห็นโทษกับสิ่งที่บ่ทันมีมั่ง หรือสิ่งที่มีอยู่มั่ง ให้เห็นโทษว่าเราต้องดิ้นรนขวนขวายมาเลี้ยงชีวิตครอบครัวเจ้าของเอง บัดนี้หนักเข้าไปอีก ตัวมันเวียนเกิดตายจริงๆ ราคะเด้ ความยินดีพอใจในรูปลักษณะท่าทาง บุคคลที่เราพอใจ งาม แต่ผู้ชายเห็นผู้หญิงผู้นั้นคืองามเจ้าของเอง แต่ผู้หญิงเห็นผู้ชายผู้นั้นก็พอใจ กูอยากได้แบบนี้นะ เมื่อมีรูปแล้วก็มีรสแห่งกามเกิดขึ้นในอารมณ์คุกุลของตัวของเอง มีรส มีกลิ่น มีเสียง นี่แหละ ราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบ รู้สึกทางกาย แม่นบ่ทันได้สัมผัสกับกายกะซ่าง พวกเจ้าฮู้บ่ มันปรุงไว้ทางใน มันมีอารมณ์ความรู้สึกไว้ล่ะ เกิดความกำหนัด เกิดความยินดี แล้วก็เร่าร้อนในหัวใจ เร่าร้อนในความรู้สึก อยากไปอยู่ใกล้กับคนผู้ที่พอใจ คนที่มัก อยากคุย เลยไปจีบกันเนาะ สรรหาคำเว้าที่สิให้เขาพอใจเด้ แม่นบ่ล่ะ สรรหาเพื่อสิได้มานั่นแหละ นั่นแหละ บางคนกะบ่ได้มักกัน บ่ได้จีบกัน แต่ว่าพ่อแม่บังคับเอา ความจนก็มี คนบ่มี คนเฮ็ดนาก็มีเนาะ ทุกข์ยาก หรือขาดบางสิ่งบางอย่างก็มี บางคนก็ได้สมหวังดี โดยจีบกัน พอใจกันก็มี แต่ว่าทั้งเบิดก็ซ่าง ถ้าได้มาอยู่นำกันแล้ว ก็ต้องได้ดิ้นรนแสวงหาเนาะ ทรัพย์สมบัติต่างๆ มาเลี้ยงชีพเด้ คนตอนเป็นหนุ่มเป็นสาว อยากกระแดะอยู่เด้ บ่ค่อยเฮ็ดเวียกเฮ็ดงานปานใดเนาะ อยากแบบอีอยู่นะ หลกกล้าก็บ่เป็น แม่นบ่ หาบกล้าก็เอาหน่อยๆ เบาๆ หั้นเทื่อก็หิ้วเอา ทำท่าเฮ็ดอ่อนแอนอ่อนแอนเนาะ แต่แปดขี้ตมแน่ก็ย้านตาดำ โอ้ย อีห่าเอ้ย เนาะ ดำนาก็หยิบจีบจังซี้แหม เด็กน้อยซุมื้อนี้ดำบ่เป็นซ้ำเนาะ จีบจังซี้ พอแต่มันเปื้อนมือก็มาถู มาเช็ด อ๋อ สารพัดแต่สิเฮ็ด เห็นพ่อแม่ทำเสียยามบักพริกอยู่พุ้น เอาน้ำไปให้ก็กั้งห่มไปจังซี้นะ ไปปงให้ปึ๊บ พอแต่มึงมีผัวแล้ว มึงเบิ่งเอาบัดนี้ กุนๆ อยู่คือกันแล้ว เฮ็ดเบิดซุแนว บ่ว่าผู้หญิง บ่ว่าผู้ชายเนาะ ได้เฮ็ดเบิด ได้ดิ้นรนใส่เบิด ตอนแรกอยู่นำพ่อเฒ่าแม่เฒ่า พ่อเฒ่าแม่เฒ่าก็เบียดเบียน เบียดเบียนเด้ จ่มอยู่ว่าซั่น ปานว่าเพิ่นรวย ปานว่ามีเครื่องบินเนาะ เป็นตาซังอยู่เด้ พ่อเฒ่าแม่เฒ่าก็เลย ปานว่าเพิ่นสุขสบาย ไปหน้ากูขี่ยานอวกาศเนาะ กินทองคำกับข้าวแหม โอ้ย ทุกข์คือกันแหละ คือเหียดนี่ ไปก็เลย เนาะ ตาสิน โดยเฉพาะแม่เฒ่าตาสิน ซั่นแหล้ว จ่มปานว่าเจ้าของรวยเด้นี่ เจ้าขี่ยานอวกาศบ่ไปนาก็เลย คือเฮ็ดนาอยู่เนาะ จะกินทองคำบ่เนาะ ทุกข์คือเก่า นั่นแหละ นี่ให้พวกเฮาน้อมเข้ามาเห็นทุกข์เด้อ เห็นทุกข์ เห็นโทษต่างๆ สารพัด บัดนี้จากเป็นบ่าวเป็นสาวตอนบ่ทันเก่งปานใดดอกเฮ็ดเวียก แต่ว่าตอนบ่าวตอนสาว ไปเฮ็ดนำผู้อื่นเฮ็ดคักๆ เด้เนาะ แปลกประหลาดอยู่เด้ ไปเฮ็ดนำผู้อื่นเฮ็ดดี ดีคือห่วงเขาคัก บัดของเจ้าของบ่อยากเฮ็ด บัดอยู่เฮือนนำบ้านนำพ่อนำแม่บ่อยากเฮ็ดเด้ แต่ไปนำผู้อื่นเฮ็ดโลด มันแปลกอยู่เด้ นั่นแหละ มันหลงไป แล้วเขาย่องหังเฮ็ด จั่งซั่นแหละ บัดนี้มาเป็นผัวเป็นเมียกันแล้ว เอาละบัดนี้ อยากมีบ้านเป็นของเจ้าของ นั่น ออกมาแล้ว อยากมีหม่องไปนอนนำกัน เซิงกัน แบบเป็นส่วนตัว อยากว่าล่ะ เห็นว่าตาสินจะว่า สิอยู่นำเขาเฮ็ดแฮงก็บ่ได้ เฮ็ดค่อยๆ แม่นอีหลี บ่จั่งสิว่าแม่น เฮ็ดค่อยๆ แต่ก็เอาซุมื้อล่ะเนาะ ตาสิน ซั่นแล้ว พ่อเฒ่าแม่ก็จ่มดูเขา ดูเขา หนีไปเมืองนอกเลย ตาสินบัดนี้ แล้วเพื่อสิไปสร้างให้มันได้ครอบครัว มันอยู่แต่เจ้าของนี่แหม อันนี้ให้เห็นโทษได้ บ่ได้ให้หัวเด้ ฮู้จักบ่ ให้เห็นโทษ เพราะตัณหาราคะ ให้เห็นโทษของความอยากได้ อยากดี อยากมี อยากเป็นเด้ แล้วก็เป็นเรื่องจริงพร้อมเด้ เป็นหยังคือบ่แม่น ตาสินลาวไปอยู่เมืองนอกตั้งหลายปี จั่งซั้นแล้ว หลายคนที่เป็นจั่งซั้นแหละ ได้กันแล้วก็อยากไปมีบ้านส่วนตัวของเจ้าของเอง ซังพ่อเฒ่าแม่เฒ่า ส่วนพวกอันนั้นก็ซังปู่ซังย่าคือกันเนาะ ส่วนมากผู้หญิงมันสิบ่ถืกกันกับย่า ผู้ชายมาถืกกันกับพ่อเฒ่าเนาะ ลางเทื่อแม่เฒ่าก็ฮ้ายคือกันเด้ ลางแม่เฒ่าก็เป็นตาซังตาซังเด้ จั่งซั้น บ่ผู้หนึ่งเป็นตาซังกับผู้หนึ่งเป็นตาซังนั่นแหละ เนาะ ตาสิน ส่วนตาสินคือแม่เฒ่า พ่อเฒ่าบ่ปานใด เพราะว่าลาวมักเหล้า มักสแต็กเหล้า พ่อใหญ่ไอ้ทิศอัน จั่งซั้นแหละ ให้เห็นโทษเด้นี่ บ่ได้ให้หัวเด้ แต่ก็ความจริง ชีวิตจริงของทุกคนนั่นแหละ มีมาครอบครัวมาแล้วก็จะไปอยู่บ้าน ได้อดได้ทนได้สู้เด้บาดนี้ เฮ็ดเป็นเบิดทุกอย่าง ผู้เมียก็เฮ็ดเป็น บ่เคยรับจ้างดำนาเกี่ยวข้าว รับจ้างดำนาเกี่ยวข้าวกู้มัน สมัยตะกี้ สมัยนี้มันรู้จักแม่มันหยังดอกเนาะ แต่ใส่ไปซื้อผงชูรสซื่อๆ บ่มีรถโลด โอ้ย ตั้งแต่กี้กูหาบน้ำสร้างบักไกลเป็นกิโลพุ้น เอากะปิดสำหาบ เพื่อว่าสิได้น้ำกิน ตักน้ำสร้างเนาะ ซุมื้อนี้น้ำมันจะออกอยู่นี่แหม มันบ่ล้างฮอดมือแหม มันบ่จักฮอดสิล้างถ้วยเด้ น้ำก็อยู่ต่อหน้าต่อตา เฮ้ย นั่นแล้ว พวกเฮานั่น รุ่นมื้อนี้มันบ่เข้าใจกันเบิดแล้วล่ะ รุ่นใหญ่ๆ รุ่นเฒ่าๆ รุ่นสิตาย รุ่นสุดท้ายนี่ ให้เห็นโทษต่างๆ ให้ฮู้จัก ออกเฮือนมาแล้วก็ดิ้นรนกว่าเก่าอีก บัดนี้อยากได้หยังบัด อยากออกเฮือนมาแล้ว บางทีก็ยังไปเฮ็ดนากับพ่อปู่แม่ย่าพ่อเฒ่าแม่เฒ่าอยู่เนาะ เขาก็แบ่งข้าวให้หน่อยๆ สูนอีก นั่นแหล้ว บัดนี้ ถ้าเขาแบ่งให้แน่ก็ไคอยู่ ก็ได้เฮ็ดเอาเจ้าของนะ ก็เริ่มแบ่งปันกันไปนั่นแหละ ต่อมาก็อยากได้เป็นของเจ้าของ ก็ดิ้นรน ได้อดได้ทนได้สู้ พลัดพรากจากกันได้บัดนี้ ตาสินก็ไปเมืองนอก 8 ปี อยู่เกาหลี กินหมานำเขาพุ้นล่ะ ไปกินหมานำเขา นั่นแหละ สารพัด ให้เห็นทุกข์ต่างๆ สารพัดในความอยากได้ของเฮาเอง เกิดมาเพียงแค่หากินซ้ำตายหนึ่งดอก ไผก็ดี ตอนนี้เฮา มันเลยการหาในรุ่นนั้นแล้ว เลยการหาแล้ว มันรู้จักคำว่าพอแล้ว เพราะว่าคนที่ได้ยินได้ฟังธรรมะเท่านั้น จึงจะเข้าใจคำว่า หากินซ้ำตาย จึงเข้าใจคำว่า สัตว์โลกเป็นไปตามกรรม ตนแลเป็นที่พึ่งของตน เป็นอมตะธรรมอยู่แล้ว จึงเข้าใจในหลายๆ อย่างในชีวิตที่ผ่านมา ชีวิตพวกเฮามันผ่านมาอีหยังมามากแล้วล่ะ สมควรสิถิ่มอารมณ์ใดก็ถิ่มซะ แค่นั้นแหละ มันบ่มีอีหยัง บ่มีหยังสิควรเข้าไปถือเอาได้หรอก นั่นแหละ ถ้าถิ่มบ่ได้ก็ฝึกหัดเอาตั๊ว ที่บอกที่สอนอยู่ซุมื้อซุมื้อนี่ ให้อยู่กับตัวเองเด้อ แต่กี้เฮาบ่อยู่กับตัวเอง คำว่าอยู่นี่ คือความคิดเด้ มันบ่อยู่กับตัวเอง แม่นบ่ท่าน แต่กี้เปรียบเทียบ เฮาคิดถึงผู้นั้นผู้นี้อยู่เรื่อย จิตมีที่ตั้งก็หมายถึงว่าคิดถึงคนนั้นคนนี้ เฮาอยากได้นา คนพลัดพรากจากผัวจากเมียไปทำงานกรุงเทพฯ หรือเมืองนอกก็คิดถึงกันเอง นั่นแหละเอิ้นว่าจิตไปมีที่ตั้ง ไปอยู่แต่กับบุคคลผู้อื่น คนทั้งโลกบ่เข้าใจแนวนี้ เข้าใจบ่นี่ คิดถึงอันอยากได้รถ อยากได้เงินหลายๆ คิด คนเลี้ยงลูกเลี้ยงหลานเดี๋ยวนี้ อยากให้ลูกเรียนจบปริญญา อยากให้ลูกเป็นนั่น อยากให้ลูกเป็นนี่ อยากให้ลูกเป็น มีการงานที่มั่นคงแบบนั้นแบบนี้เนาะ อันนั้นเลยเอิ้นว่าบ่อยู่กับตัวเอง มีตั้งแต่ไปสร้างนั่นนี่โดยความอยากได้นะ มันเลยเกิดกลายเป็นทุกข์ บางคนก็ตายไปในขณะที่คิดถึงลูก คิดถึงหลาน คิดถึงนา คิดถึงไฮ่ คิดถึงทรัพย์สมบัติต่างๆ ตายไป เวียนไป ไปตกนรกมั่ง ไปเป็นเปรตมั่ง ไปเป็นเดรัจฉานมั่ง คนที่ ส่วนมากก็คิดถึงบุญศีลทานที่เคยน้อยเด้ เว้าเทียบตามพระพุทธเจ้า สัตว์ทั้งหลายตายแล้วนี่ ส่วนมากลงสู่อบายภูมิ มากเท่ากับขนโค หลายส่ำกันกับขนงัว ส่วนผู้ที่จะไปสวรรค์เท่ากับเขาโค เอา คิดเบิ่ง นั่นแหละ บัดเฮาคิดตามความเป็นจริงของเจ้าของเอาเองเด้อ แต่กี้บ่เคยคิดว่าสิมาฟังธรรมเด้ บ่เคยคิดเนาะ การให้ทานจั่งซี้ก็บ่แม่นทานอีก มีตั้งแต่ทำทานเพิ่มทุกข์นั่นแหละ เข้าใจบ่ล่ะ เพิ่มตัวมันขอ มันแลก เอาเงิน 100 ไปแลกเงินล้าน แม่นบ่ล่ะ บ่ดีมันบ่ร้อยซ้ำนะ 20 บาทจกแล้วจกอีก แถมสิให้อยู่ แต่ว่าขี้เบิ่งใบเก่าๆ มันมีอยู่สี่ห้าใบนี่ เคลียร์เบิ่ง เคลียร์เบิ่งเด้ เอา โอ้ แล้วๆ นี่แหละ ดึงมา บัดนี้จั่งอัน อธิษฐานขอตะพึดตะพือบัดนี้ โอ้ย สารพัด นั่นแหละ มันบ่เห็นว่าตอนที่เฮาขอ ตอนที่เฮาคิด ตอนที่เฮานึกอยากได้นั่นนี่ นั่นแหละ ภพมันเกิดปุ๊บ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  เรื่องนั้นเรื่องนั้นอยู่เลยนะ ให้ลูกพี่ผู้ใดก็เอาทำไมนี่ นั่นแหละ ทำทานเพิ่มทุกข์นะ คือขอแล้วก็อยากได้ ปรุงแต่งนึกคิดไป นี่คือความบ่รู้ของพวกเฮาเอง เพราะว่าความปรารถนาความสุขกับครอบครัว อยากให้ลูกอยู่ดีมีสุข อยากให้ลูกมีนั่นมีนี่ เป็นนั่นเป็นนี่ ตอนบ่ทันมีลูกก็ทั้งผัวทั้งเมียนำกันนั่นแหละ อยากอยู่เฮือนเป็นสมบัติส่วนตัวแห่งตน อยากได้นาเป็นสมบัติส่วนตัวแห่งตน อยากได้กิจการงาน พวกคนในเมืองก็อยากเปิดร้านขายข้าวแกงหรือร้านจิวเวลรี่หรือร้านหยังก็แล้วแต่ เปิดร้านทองร้านของ ขายของก่อสร้างหรือหยังก็แล้วแต่ จะเป็นส่วนตัว ส่วนตัว ส่วนตัวนี่แหละ นี่แหละ บัดนี้ในขณะบางที่ออกไปทำงาน รถชนตายก็มี ตกตึกตายก็มี ตีกันตายก็มี ถูกฆ่าตายก็มีเนาะ สารพัดแต่สิเป็น ตายในขณะนั้นไปไสซั่น มันไปทางนรกพุ้นเด้ ไปทางนรก ไปทางเปรต ไปทางสัตว์เดรัจฉาน นี่ มันสมกับคำพุทธเจ้าเว้าเด้ คนเฮาส่วนมากตายแล้วไปสู่อบายภูมิ ที่จะไปสวรรค์นั้นน้อยมาก เท่ากับเขาโค โอ้ย งัวบางตัวบ่มีเขาเด้ เนาะ จะไปนรกล้วนๆ ก็มีเด้เนาะ เคยเห็นบ่ ลิมูซ่าบ่มีเขาเด้ ซั่นแล้ว จักบ่งัวลิมูซ่า งัวพันธุ์เนื้อ ตัดสินจะฮู้จักบ่เดี๋ยวนี้ บ่แม่นซาโลเล่ ซาโลเล่ก็พันธุ์เนื้อก็สองเขาอันนี้ แต่ลิมูซ่าบ่มีเขา พวกเฮามันอยากเป็นลิมูซ่านี่ ว่าสิไปสวรรค์จักผู้หนึ่งสิมีบ่นี่ มันบ่มีเขา นั่นแหละ ความคิดของเฮาที่คิดนึกปรุงแต่งเรื่องนั้นเรื่องนี้ อันนั้นแหละเอิ้นว่าบ่อยู่ในตัวเอง บัดนี้ถ้าหลักการของพระพุทธเจ้าสอนเฮาไว้นี่ สติปัฏฐานสี่ กาย เวทนา จิต จิต เวทนา กาย รวมกันเป็นหนึ่ง ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง นี่คืออยู่กับตนเองบัดนี้ ถ้าเฮาอยู่กับลมหายใจ มันไปสร้างบ้านสร้างเรือนบ่ได้เด้ มันบ่อยากได้อยากดีอยากมีอยากเป็นหยังเด้ตอนนั้น แล้วจึงบอกว่าชีวิตพวกเฮามันผ่านอิหยังมามาก พอสิถิ่มก็ถิ่มซะ ทั้งหลายเหล่านั้น บ่ต้องไปห่วงกิจการงานดอกว่าเฮาบ่อยู่ ย้านเขาเฮ็ดบ่ได้ บ่มีทาง ตายมาหลายรุ่นแล้ว คือจั่งเฮาเฮ็ดแทนผู้อื่นนี่แหละเนาะ บ่ต้องไปห่วงดอก บ่ต้องไปห่วงว่าเขาสิบ่มีอยู่บ่มีกินดอก โอ้ย มันต้องกินหญ้ากินเฟืองเป็นละวะ ลูกหลานก็เลยเนาะ ให้มันกินดินมันก็มันแม่มันกินโลด มันจะกัดก้อนหินกินก็ซ่าง หีแม่มันเป็นหยัง ส่วนมากมันสิไปหั่นแหละ ห่วงหั่นน่ะ เห็นปะ นั่นแหละ พาลาหุนแปลว่าหยังซั่น แปลว่าห่วงเด้ ห่วงได้เกิดขึ้นแล้วนั่น นั่นแหล้ว พวกเจ้าก็เลยตกนรกเพราะว่าลูกก็มี แต่ว่าบ่แม่นเขาฆ่า รู้จักบ่ล่ะ แต่ของสูนใส่เขา เขาบ่เฮ็ดเวียก บ่ได้ดังใจ ห่วงเขาอยากได้สมบัติให้เขาหลายๆก็มี ไปเป็นเปรตก็มี หรือหลงใหลอวดจ้องจั่งซั้นจั่งซี้ ไปเป็นสัตว์เดรัจฉานก็มี นี่ นั่นแหละ ทุกข์จึงเกิดจากสิ่งอันเป็นที่รัก เข้าใจบ่ล่ะ ทุกข์เกิดจากสิ่งอันเป็นที่รักเด้ เพราะความรักนั่นแหละจึงเป็นทุกข์เด้บัดนี้เนาะ จักว่าล่ะ แม่นว่าซั่น เฮาฮักไผแน่ ถ้าตัดออกแล้ว ฮักไผก็สร้างทุกข์คือเก่า ถ้าเฮาคิดนึกปรุงแต่ง เพราะเฮาบ่รู้ธรรม เฮาฮักพ่อเฮา เฮาบ่อยากให้พ่อแม่เฮาตาย เฮาก็เป็นทุกข์กุ้มใจนำเด้เนาะ ว่าฮักผัวฮักเมียก็คือกัน กุ้มใจนำอยู่คือเก่า ฮักลูกหลานคือเก่าเด้ นั่นแหละ ทุกข์จึงเกิดขึ้นจากสิ่งอันเป็นที่รัก บัดนี้หวงรถ หวงรถ นั่นแหละสิ่งอันเป็นที่รัก บุคคล นี่สิ่งอันเป็นที่รักก็เป็นเหตุแห่งทุกข์ สัตว์ งัวควาย สัตว์เลี้ยงต่างๆ ผู้ใดเลี้ยงหมาก็หวงหมา ผู้ใดเลี้ยงแมวก็หวงแมว หวงนก หวงสัตว์เลี้ยงที่ไว้แต่ทำกำไร คือปลา คืองัว คือควายเนาะ เป็นห่วงมัน นั่นทุกข์ เขาบ่ได้รู้จักว่าทุกข์แบบใด เฮานั่งเทียบเบิ่ง ซ้อมได้ลูกปีนี้ เป็นตัวผู้ให้กูได้แม่ เอาไปเป็นพ่อพันธุ์ หรือเป็นตัวแม่กูได้แม่ พอได้ปันลูกปันหลานว่าไปเนาะ จั่งซั้นแหล้ว เขาบ่ได้รู้จักเด้ว่าทุกข์มันเกิดขึ้นจั่งซั้น เชิงลึกคือความคิดปรุงไปนั่นเอง นั่นแหล้ว มีผู้ใดเคยคิดพ้อบ่ ในจั่งซี้ นั่นแหละ มันจึงมีพระพุทธเจ้านั่นแหละ คิดพ้อ เพิ่นผ่านมาก่อนเฮาแล้ว เพิ่นก็เลยนำวิธีดับมาให้พวกเฮาปฏิบัติเอา บ่หาตั้งแต่ทุกข์อันออกจากนอกโตก็ได้ ทุกข์อยู่ในร่างกายนี่ก็มีเด้บัดนี้ ทุกข์เพราะว่าหนาวมีบ่ หนาวแม่มึงแท้ สูนว่าซั่นเนาะ นั่นแหละทุกข์ ฮ้อนแม่มึงแท้ก็คือกันอีก ทุกข์เพราะว่าเจ็บท้อง ทุกข์เพราะว่าปวดเยี่ยว คนหลายไปหาหม่องเยี่ยวบ่ได้ก็มี ปวดเยี่ยวปวดถ่ายเนาะ ย่างอยู่ในทางกรุงเทพฯ แม่งคนหลาย จักกูสิไปลี้อยู่ไส บ่ได้ บ่มีป่ากล้วยคืออยู่บ้านกู เว้ย มันก็แตกปัวใส่หั่นโลดเด้ นั่นแหละทุกข์ ทุกข์เพราะอยู่ในกายนี่ก็พอแฮง นั่นแหละ ตั้งแต่กายของเจ้าของเองก็ยังบ่อาจสามารถรักษาได้ สิไปว่าหยังกับกายผู้อื่น ที่นี่เรื่องของจิตก็คือกัน เฮายังบ่อาจสามารถบังคับความคิด บังคับความเชื่อกับเขาได้ แม่นบ่ล่ะ นั่นแหละเพิ่นจึงให้น้อมเข้ามา สติปัฏฐานสี่ ให้ลองมาพิจารณากาย กายนี่เป็นของเฮาอยู่บ่ แต่ว่าเป็นของเฮาสิเป็นของไผ เขาว่าเนาะ จั่งซั้นแหล้ว กายนี่บ่เป็นของเฮา แต่เฮาเข้าใจความจริงเด้อ กายนี่เป็นเครื่องแค่ใช้ทำดีก็ได้ ใช้ทำเลวก็ได้เด้ แม่นบ่ซั่น พามันไปลักของมันก็ไปเด้ ใจเป็นใหญ่ ใจเป็นประธานเด้อ นั่นภาษานั้น เว้าย่นย่อมาให้พวกเฮาเข้าใจง่าย ความคิดของพวกเฮาเองในความอยากได้ อยากดี อยากมี อยากเป็นนั่นนี่นั่นแหละ ถ้าเฮารักษาความคิดของเฮาได้ กลับมาอยู่กับลมหายใจได้ นี่ มันสิบ่ปรุงบ่แต่งไปได้ดอก ที่ฝึก ที่สอน ที่แนะให้ทุกคนอยู่นี่ พยายามอยู่ในตัวเอง พยายามอยู่กับตัวเอง บ่ต้องไปอยู่กับผู้อื่นดอก รุ่นนี้แล้ว รุ่นลูกตายปะแล้วก็มี เห็นบ่ เหลือแต่เจ้าของที่สิตาย เฮ็ดจั่งใดตายแล้วสิบ่ได้เกิดอีกต่างหาก ถ้าพวกเจ้าเห็นทุกข์ พวกเจ้าเห็นตามความเป็นจริงได้แล้ว เอา ชาวไร่ชาวนาพวกเฮา เวลาไปนาฝนตกฟ้าฮ้องฟ้าผ่า ย้านเด้ ทุกข์บ่ล่ะ สั่นย้าน นอนขด เอาสิ้นห่มหัวไว้ก็มี เนาะ จั่งซั้นแล้ว นั่งอยู่ตาราง บัดนี้ฝนหนาว ดังไฟขึ้น จุดติดไฟขึ้น ผิงไฟ ไฟก็ลุกยากๆ อีก ฝนก็สาดข้างนั้นข้างนี้อีก ย้านบ่ นั่นแหละทุกข์ จั่งซั้นแล้ว นี่ยามฝน จั่งซั้น เปี้ยปะมา โอ้ย อีกแล้วโลด ยกมือใส่หัวเลย สาธุเด้อ บุญ เทวดารักษา พระรักษา เทวดาคุ้มครองผู้ข้าเด้อเด้ ทุกข์บ่ล่ะ จั่งซั้นแล้ว หลายอย่าง บัดลมใหญ่มาบัดนี้ ทั้งลมทั้งฝนมา โอ้ย พัดเฮือนพัดซานหนีเบิดเนาะ นั่นแหล้ว จึงบอกให้พวกเจ้าคิดไปเรื่อยๆ เรื่องสารพัดไปเนี่ยก็เฮ็ดคิดให้มันเบื่อ แล้วก็ให้มันมาอยู่กับตัวเองนี่แหละ เกิดมาแล้วนี่ สารพัดภัยในการเกิดนะ ทุพภิกขันตรภัย เห็นบ่ ภัยอันเกิดจากความอดอยากแห้งแล้ง ทุพภิกขันตรภัย โรคันตรภัย ความทุกข์ความลำบากอันเกิดจากโรคภัยไข้เจ็บ ป่วยนั่นแหละ นี่มีประจำร่างกายเลย สัตถันตรภัย ทุกข์อันเกิดจากความหวาดกลัวในสงคราม พิษภัยสงคราม เห็นบ่ล่ะ นั่นแล้ว วาตภัย ภัยอันเกิดจากลมพายุ ย้าน หรือผู้ใดดีใจบ่ ลมพายุพัดเฮือนตึมต่ำตึมต่าง เปี้ยปะมานั่น แม่นบ่ซั่น แล้วอุทกภัย น้ำท่วม ย้านตาย บ่เพียงแต่ว่าย้านตาย ย้านสมบัติต่างๆ ฉิบหายพร้อม ย้านบ่ สารพัดย้าน นั่นแหละ ธรณีภัย ทุกข์อันเกิดจากแผ่นดินถล่ม แม่นบ่ซั่น พวกเฮาก็เห็นอยู่ตั๊วในข่าวแหม ในประเทศไทยเฮาก็ยังมีอยู่ตั๊วนี่ เริ่มเห็นว่าแผ่นดินเริ่มมีถล่มเข้ามาแล้วนั่น ซั่นตั๊ว ทุกข์อันเกิดจากอัคคีภัย ไฟไหม้ แม่นบ่ ไฟไหม้บึมบัมบึมบัมมา ไหม้เฮือนไหม้ซานไป แล้วก็คนเฒ่าคนแก่หนีบ่ได้ สารพัดเด้ นั่นแหละ บ่แม่นแค่นั้นเด้ มัน ทุกข์อันเกิดจากอมนุษยภัย ย้านงู ย้านขี้เข็บ ย้านแมงงอด แม่นบ่ ไปหั่นมานี่ ไปปงไปป่า ย้านเสือ ย้านหมากัด มีเบิดเด้ ในบ้านก็ยังมีย้านหมากัด แม่นบ่ครับ นั่นแหละ นั่นแหละ พวกเฮาเห็นโทษในการเกิด คือมันมีแต่ภัยเท่านั้นแหละ พวกเฮาสิไปหาความปลอดภัยอยู่ไสมันได้ อสุนีบาตภัย ทุกข์อันเกิดจากฟ้าผ่า ย้านฟ้าผ่าเด้คนเนาะ มันซั่นแล้ว มันทันได้ผ่าเนี่ย มันผ่าเนี่ยแม่ มันตายง่ายๆ เด้ จั่งซั่นแล้ว เฮาจั่งบ่ย้าน มันง่ายแหม มันเทื่อเดียวหนึ่งเด้ มันบ่เจ็บบ่ปวดเด้ เนาะ แม่นบ่ซั่น แต่คนเฮานี่ย้านว่าซั่นเนาะ นั่นแหละ ภัยอันเกิดจากมนุษย์นี่ร้ายแรงที่สุด คือภัยอันเกิดจากมนุษย์ด้วยกันเอง ภัยอันเกิดจากความโลภของคน ลักสิ่งลักของ ฆ่าเฮาเลยก็มี เห็นบ่ ภัยอันจากความโลภและภัยอันจากความโกรธ ภัยอันเกิดจากความหลงควบคุมเฮา หลงว่าตัวเองมีอำนาจนั่นนี่ ภัยเกิดทั้งมนุษย์และอมนุษย์ อย่าว่าละบาด อมนุษย์กับหมานั่นแหละ งูนั่นแหละ หรือไผบ่ย้านงู เฮาก็ย้านอยู่เด้ แล้วมึงอย่าให้กูจับได้แล้วกูต้มแม่งได้บาดนี่ ส่วนตัดสินต้มกินได้บาดนี่เนาะ นั่นแหละ เรียกว่าภัยอันเกิดจากอมนุษย์ แต่อมนุษย์ทั้งหลายนั้น ไม่อันตรายเท่ากับภัยอันเกิดจากมนุษย์ด้วยกันเอง เห็นบ่พวกเจ้าว่า ข่มเหงรังแกด้วยความโลภ อยากได้ฆ่าเอาก็มี ลักเอาก็มี ปล้นจี้ ข่มขืนเอาก็มี ข่มเหง สารพัดแต่สิหาวิธีเอา เนาะ นั่นแหละ นี่ให้พวกเจ้าเห็นโทษของการเกิด นะ ตราบใดที่พวกเขายังเกิด ตราบนั้นพวกเขาก็ต้องเจอ ไม่อันใดก็อันหนึ่ง ไม่สิ่งใดก็สิ่งหนึ่ง บ่เจอภัยอันตรายอันใดก็อันหนึ่ง อายุแต่ละคนมาป่านนี้แล้ว ฝนตกฟ้าฮ้องฟ้าผ่าลมพายุก็พ้อมาแล้ว ย้านบ่ ไฟไหม้ก็พ้อมาแล้ว ย้านบ่ น้ำท่วมก็พ้อมาแล้ว แม่นบ่ล่ะ แผ่นดินถล่มอาจจะบ่พ้อ ภัยอันเกิดจากสงคราม บางคนก็เจอ บางคนก็บ่เจอ แม่นบ่ล่ะ นั่นแหละ จึงบอกว่าสิ่งที่ปกป้องคุ้มครองเฮาดีที่สุดก็คือ บุญบารมีเฮาเอง บุญกุศลเฮาเอง จึงเฮ็ดไว้เถอะ เฮ็ดบุญ ให้ทาน บุญอันเกิดจากการให้ทาน ให้แล้ว บ่ว่าสิทานให้สัตว์เดรัจฉาน ให้คนทั่วไป ให้คนมีศีล คนมีฌาน และตลอดทั้งพระโสดาบันขึ้นไป พระนี่บ่ได้มีความหมายว่าแค่โกนหัวห่มผ้าเหลืองเด้ พระของเฮาโสดา สกิทาคา อนาคาเด้ แต่นี่เป็นของที่บอกได้ยาก แต่เลยเอาพวกสมมุติสงฆ์เหล่านี้แหละมาเป็นเครื่องให้เกิดความเคารพนับถือ ให้เกิดความ เพราะว่าเพิ่นเป็นผู้แสดงธรรม พิ่นเป็นผู้รักษาธรรมคำสอนพุทธเจ้า มาให้พวกเฮาแสดงไว้ นั่นแหละ ให้ทานสัตว์เดรัจฉานก็ตาม บุคคลผู้บ่มีศีลมีธรรมก็ตาม คนมีศีลให้ทานกับคนทรงฌาน ให้คนที่เป็นโสดา สกิทาคา อนาคา อรหันต์ ให้แล้วไม่หวังสิ่งใดตอบแทน เข้าใจบ่ นี่บุญอันเกิดจากการให้ทานจึงจะเป็นไปได้ นี่ต่างหาก ส่วนอานิสงส์จะมากน้อยเพียงใดนั่นขึ้นอยู่กับคุณธรรมของบุคคลที่เราให้ คุณธรรมที่เฮาให้ทาน ให้ทานกับสัตว์เดรัจฉานก็มีอานิสงส์ 100 ให้กับคนพาล คนบ่มีศีลมีธรรมอีหยังล่ะ มีอานิสงส์ 1000 ให้กับคนมีศีลมีธรรมก็ 10000 เห็นบ่ล่ะ ให้กับคนหยังล่ะ ก็ 100000 ให้กับคนทรงฌาน คนมีฌาน 100000 ให้กับพระโสดาบันประมาณไม่ได้ นั่นแหละ อานิสงส์ ถือว่ามันเป็นกำไรเนาะ เทียบเป็นกำไร ให้กับสัตว์เดรัจฉาน เฮาให้ชิ้นหนึ่ง เฮาก็ได้กำไรอยู่จัก 10 อัน จากลงทุนไปบาทหนึ่งก็ได้กำไร 10 บาท ให้กับคนทั่วไป ศีลธรรมบ่มี บ่รู้อันนั้น ให้ 10 บาท แต่ว่าก็ได้ 100 จังซี้แหม มันก็เท่าโทษแบบนี้ เรียกว่าอานิสงส์หรือกำไร ให้กับคนมีศีลขึ้นไปเป็นหมื่นนะ ให้กับผู้ทรงฌานขึ้นไปเป็นแสน บาทหนึ่งต่อแสน ให้กับโสดาบันบาทหนึ่งต่อประมาณบ่ได้นะ เข้าใจบ่ล่ะ ประมาณบ่ได้ หรือสิล้าน หรือสิ 2 ล้าน หรือสิ 10 ล้านก็แล้วแต่ เทียบให้ฟังซื่อๆ ดอกอันนี้ อุปมาอุปไมย แต่ว่าทานอันใดก็ช่างบัดนี้ เจ้าสิทานให้ฮอดพระอรหันต์ สาวกซ้ายขวาหรือพระพุทธเจ้า ถ้าทานแล้วหวังผลในทาน มีจิตผูกพันในผลของทาน มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี โดยกองการกิเลส มันเลยเป็นมีค่า มันเลยเป็นบ่มีอานิสงส์ มันอยู่เหมือนเดิม แต่ไม่สูญหายไปไหน เข้าใจบ่ มันบ่สูญหายไปไสดอก พวกเจ้าลงทุนไปบาทเดียว มันก็บาทเดียวอยู่หั่น มันบ่ออกดอกออกผล เข้าใจบ่นี่ บ่คือที่ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน มีอานิสงส์ออกดอกออกผล นั่นแหละ จึงบอกว่าพวกเจ้าอยากทานแล้วให้มันเกิดเป็นบุญ บุญคือหยัง คือความสงบเย็นภายในใจตัวเอง สงบคือปราศจากความคิดนึกในความอยากได้อยากดีอยากเป็น มันบ่อยากได้หยัง แล้วมันเลยเป็นบุญ บุญอันเกิดจากการให้ทาน นี่ สงบสบาย บ่เร่าร้อน บ่กระวนกระวายเด้ แล้วเอิ้นว่าสงบเย็นภายในความรู้สึกตัวเอง นั่นแหละ นี่บุญที่หนึ่ง เพิ่นจึงสอนพวกเฮา ให้สละความเห็นแก่ตัวโดยการให้ทานมั่งนะ อันที่สอง เพิ่นจึงบอกว่าศีล ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ มันก็ ถ้าเฮาบ่คิดว่าสิไปรังแกข่มเหงเบียดเบียนไผ มันก็สบายเด้ล่ะ มันก็สงบเด้ล่ะ แม่นบ่ล่ะ ต่อมาก็ภาวนา นั่นแหละ ทาน ศีล ภาวนา พยายามทำความรู้สึกให้เห็นอารมณ์ความรู้สึกของตัวเอง นั่นแหละ ภาวนาโดยอาศัยลมหายใจมั่ง แล้วเฮาสิเห็นความคิดแล่นไปแล่นมา แล่นไปเรื่องเก่าๆ นี่แหละ บ่แล่นไปเรื่องใดดอก รู้จักเรื่องเก่าๆ บ่เดี๋ยวนี้ เก่าๆ นั่นแหละ เก่าส่ำใด ขนาดคนตายแล้ว เฮาก็ยังคิดถึงได้ บางทีคนที่เฮาซัง โอ้ย มันน่าตายแต่โดนนะ แต่ซังได้ พญายอันนั้น มาล้างตาสินนั่นน่ะ เนาะ เป็นตาซังคือหยัง ว่าเด้เนาะ นั่นแหละ ให้ทันความคิด ผู้นั้นเป็น ผู้นั้นดี คิด ผู้นั้นดีเด้ มันคิดฮอดเด้ เนี่ย เกิดเบิดเด้ เฮาอย่าลืม เนี่ย เพิ่นเลยภาวนาไปว่า ทำอารมณ์แห่งความรู้สึกให้เกิดขึ้นเพื่อจะให้เห็นโทษของความคิด ความคิดนึกปรุงแต่ง ก่อเกิดอารมณ์ความรู้สึกพอใจไม่พอใจนั่น ภพเกิด ถ้าเฮาอยู่กับลมหายใจทรงฌานแบบนี้ นี่ที่วิธีที่เฮาสอนกันแนะกันอยู่เดี๋ยวนี้ คือทำความรู้สึกให้ตั้งมั่นอยู่ ณ จุดเดียว จิตเดียว หรือจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง ตรงกลางระหว่างคิ้วหน้าผากเฮาเองนั่นแหละ จักว่าล่ะ อยู่กับสิ่งนี้ แต่เฮาจะค่อยจับมันได้ดอก ถ้าตัวนี้หาย ความคิดไปแล้ว ไปหาผู้อื่น กลับมาอยู่กับตัวเอง อยู่กับลมนี่ อยู่กับความรู้สึกนี่ แน่ อยู่ ทำให้บ่อย ทำมากๆ เดี๋ยวก็ชิน เดี๋ยวก็รู้ นี่คือวิธีที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้ กรรมฐานมีตั้ง 40 อย่าง เฮาก็เอาอย่างเดียวนี่แหละ โดยอานาปานสติและสติปัฏฐานสี่ ถ้าผู้ใดจับความคิดได้แล้ว รู้ทันความคิดได้แล้ว ผู้นั้นพ้น อยากว่านี่ เรียกว่าจิตในจิต ลมหายใจคือกายในกายหนึ่ง เป็นผู้มีความรู้สึกอยู่กับลมหายใจ บ่ต้องตามลมลง เอาเฉพาะอยู่นี่ อยากว่านี่ อย่าไปทำความรู้สึกลมพองหรือลมยุบอิหยัง มันหลายความคิด มันเป็นห่วง มันกังวล ย้านว่าบ่ถืกหลักสูตรนะ เอาหม่องนี้เลย นั่นแหละ ลมหายใจในกายในกายหนึ่ง แล้วก็เวทนาในเวทนา หมายถึงความรู้สึกที่อยู่กับตัวเอง เวทนานอกคือรู้สึกพอใจกับไม่พอใจกับบุคคลอื่น สัตว์อื่น สิ่งของอื่น บัดนี้เวทนาในเวทนาคือความรู้สึกในตัวเอง จิตในจิตคือรู้เท่าทันความคิดของตัวเองนี่แหละ เรียกว่าสติ กำกับความคิดไว้ ให้มันมาอยู่นี่ รู้สึกตัวอยู่หม่องเดียวนี่ กาย เวทนา จิต ธรรม คือสิ่งทั้งหลายทั้งปวง นี่เอิ้นว่ารูปธรรมที่เฮาเห็นอยู่นี่ รูปธรรมคือคน บุคคล สัตว์ สิ่งของ หรือแม้กระทั่งกลิ่น หรือกระทั่งอิหยังก็ว่าไป ดินฟ้าอากาศ นั่นแหล้ว ส่วนคำว่าในธรรมเด้ ธรรมคือสิ่งทั้งหลายทั้งปวง ธรรมในธรรมเด้ ก็คือสัญญา อารมณ์ ความรู้สึก รู้จักบ่นี่ พอใจ ไม่พอใจ พอใจ ไม่พอใจ เกิดจากหยัง เกิดจากความคิด เกิดจากความคิดเฮานี่เอง มันลืมบ่ได้เป็นเด้ แต่เฮาได้เคยเฮ็ดสิ่งใดไว้เนาะ ลืมบ่เป็นเด้อ เกิดจากความคิด ความคิดมาจากไส มาจากสัญญา ถ้าเฮาบ่ปรุงแต่งสัญญาต่อไป ในความอยากได้ดีมีเป็น เฮากะกุมมันมาลม หมายถึงเอาความคิดมาอยู่กับลมมั่ง อยู่กับอุณาโลม อยู่กับความรู้สึกในกายมั่ง รักษาอยู่แค่นี้ หรือทรงอยู่แค่นี้ เจริญอยู่แค่นี้นะ เท่าตาย บ่ต้องกลับมาเกิดอีก เพราะว่าเฮาบ่ไปคิดถึงผู้อื่น จิตไม่มีที่ตั้งอยู่ ถ้าบ่มีที่ตั้งอยู่กับบุคคลสัตว์สิ่งของแล้ว ความคิดนึกมันก็เกิดบ่ได้ มันบ่ปรุงแต่งสัญญาในความอยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ ตามสิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา สัญญา มันบ่ซั่น นั่นแหละ เว้าภาษาจั่งซี้จั่งเข้าใจเด้อ ถ้าเว้าภาษาบาลีพวกเจ้าบ่เข้าใจดอก นี่เว้าสิ่งที่พวกเฮาเป็นนำกัน เคยมีความรู้สึกแบบนี้คือกัน คิดเหมือนกันนั่นแหละ บ่ต่างกันดอก คนมีกิเลสคือกัน เนาะ จั่งซั้นแหละ จั่งว่าให้ทุกคนมาอยู่กับลมหายใจตัวเองให้ดีเถอะ เลิกการขอได้แล้ว แม่นไปมีมา แม่นไปได้มาตามนั้น มันก็ทุกข์คือเก่านั่นแหละ นั่นแล้ว เลิกการเชื่อ ความเชื่อจากผีสางนางไม้ เทวดา อินทร์พรหม สิ่งศักดิ์สิทธิ์ พระอินทร์พระพรหมพระเจ้า บ่มีว่าสิมาดลบันดาลหยังได้ ทุกสิ่งทุกอย่างเกิดขึ้นจากเรากระทำเอง เหมือนกันแหละกับเฮา ขอให้ผู้อื่นกินข้าวแทนเฮา แล้วให้เฮาอิ่ม ได้บ่ นี่คือความจริง มันบ่ได้ อยากได้หยังเฮ็ดเอา นั่น ตนแลเป็นที่พึ่งของตน สัตว์โลกเป็นไปตามกรรม เจ้าเฮ็ดอิหยังเจ้าก็ได้อันนั้นตั๊ว ถ้าสิเปรียบเทียบชาตินี้ชาติหน้า มื้อนี้เฮาเฮ็ดอิหยังมาแต่เช้า นี่ชาตินี้ เฮ็ดอิหยังมา นอนหลับ นั่นคือตาย เข้าใจบ่นี่ คนนอนหลับ เปรียบเสมือนคนตายนั่นแหละ นี่ เจ้าเฮ็ดอิหยังมาไว้นี่ เจ้าเฮ็ดแล้วหรือบ่แล้วนี่ เข้าใจบ่นี่ เจ้าเฮ็ดบ่ทันได้แล้ว เจ้ายังห่วง เจ้ายังต้องเฮ็ดต่อเนาะ สมมุติว่ามื้ออื่นนี่เฮ็ดต่อนี่ ตื่นมามื้ออื่นเจ้าก็เฮ็ดต่อของเก่าเจ้ามื้อวานนี่ เปรียบดุจดังว่าเป็นชาติที่แล้ว มื้อนี้มาเกิดใหม่ก็นำต่อของเก่าเด้ เฮ็ดอันเก่านั่นแหละ เก่าหยัง หาอยู่หากินไป บ่แม่นแนวใหม่ เอาผัวเอาเมียเลี้ยงลูกเลี้ยงหลานแล้วก็ตายไป ตายเรื่องโลกนั่น ตายเรื่องโลกนี่ ตายด้วยถืกเขายิง ถืกเขาแทง ตายด้วยเมาเหล้า ตายด้วยมื่นล้ม ตายด้วยสูนแฮงหลาย กั้นใจตาย ตายด้วยผูกคอตาย สารพัดเนาะ ฉะนั้นแล้ว รวยก็ตาย จนก็ตาย แล้วพวกเจ้าอย่าไปงึดหนีแม่มันอิหยังก็เลย ภาษาจั่งซั้น ภาษาตายเนาะ ไปคืออยากตาย แต่พวกก็คร้านกินข้าว ขนาดเขาบ่ได้หาให้กินเด้นี่ มีแต่ผู้อื่นหาให้ ข้อยก็ยังคร้านนี่ จั่งซั้นตั๊ว ตายแบบฟ้าผ่าก็ตายถ่าแหม หั่งดีจั่งบ่เจ็บเนาะ บึบเดียว แต่ว่าพวกเจ้าย้าน ย้านเด้อ ว่าแต่ฟ้าฮ้องฟ้าดังเปรี้ยงป้างมา อุ้ย หูหลู่ หาหลบเนาะ โอ้ย ยกมือใส่หัว สาธุเด้อ คุณพระพุทธ พระธรรม พระสงฆ์ คุณพระธรรม พระสงฆ์ พระสงฆ์ก็นอนเสยอยู่พุ้นแหล้ว เกิน นั่นแหล้ว พระพุทธก็จักอยู่ไส พระธรรมก็จักอยู่ไส เพราะบ่เข้าใจความจริงของตน นั่นแหละ ผู้ใดฝึกหัดในอานาปานสติ เป็นวิธีที่ง่ายพร้อมเด้อ รัดสั้น แล้วทุกคนสามารถทำได้เบิด บ่มีพิธีรีตอง เนาะ บ่ต้องใส่ชุดขาว บ่ต้องสมาทานหยัง เหมือนกันกับไผ แม่นบ่ซั่น อยู่ดินมันเด้ล่ะ เผาล่ะ บัดนี้เจ้าของสิเผายามใดคิดพ้ออยู่เลยเนาะ เผากิเลสเจ้าของให้มันเบิดซะก่อน คำว่าย้านตายสิบ่มีดอก ถ้าบ่มีความอยากเองแล้ว บ่มีความย้านเด้ นั่นแหละ ชีวิตที่ปราศจากความกลัวนี่ สิบ่มีความย้านอิหยังเลย ที่ถ้าบ่มีความอยาก ชีวิตที่ปราศจากความอยาก จะไม่มีความกลัวเข้ามาแผ้วพานได้เลย ย้านตายก็บ่ย้านแล้ว มันสิเอาอิหยังมาย้านเดี๋ยวนี้เนาะ มันคนละอย่างกันเด้กับทางโลกเขาว่า กูบ่ย้านดอก ล่ะมึงย้าน บ่ย้านดอก แต่กูสิฆ่ามึงก่อน นั่นล่ะมึงย้านตาย มึงเลยฆ่าเขา นั่นแหละ นั่นแหละ หลายอันหลายแบบที่ให้ข้อคิดเด้ ถ้าละได้ละให้พวกเจ้าเบิดละเด้ อยู่นี่ ฮู้จักบ่จักกะซ่าง นิพพาน กูตีนกวาดมันเข้าเบิด แต่นี่มันบ่ได้ เข้าใจบ่ล่ะ เอา สมาทาน